នេះជាកម្មវិធីផ្សាយវិទ្យុអាស៊ីសេរីនេះជាកម្មវិធីផ្សាយរបស់វិទ្យុអាស៊ីសេរីជាភាសាខ្មែរវិទ្យុអាស៊ីសេរីសូមស្វាគមន៍លោកអ្នកនាងទាំងអស់ពីរដ្ឋធានីវ៉ាស៊ីនតោននៃសហរដ្ឋអាមេរិក បាទពីរាជធានីភ្នំពេញខ្ញុំបាទជួនច័ន្ទវត្តសូមជម្រាបសួរលោកអ្នកនាងកញ្ញាអ្នកស្ដាប់វិទ្យុអាស៊ីសេរីទាំងអស់ជាទីមេត្រីយើងខ្ញុំសូមជូនកម្មវិធីផ្សាយសម្រាប់យប់ថ្ងៃព្រហស្បតិ៍ 11 រោចខែផល្គុនឆ្នាំវកអតសៈពុទ្ធសករាជ 2563 ដែលត្រូវនឹងថ្ងៃទី 23 ខែមីនាគ្រិស្តសករាជ 2013 អង្គការសង្គមស៊ីវិលជាង 60 ស្ថាប័នទាមទារឲ្យស៊ើបអង្កេតឡើងវិញខណៈតុលាការផ្ដន់ទោសលោកឧកអាងដាក់ពន្ធនាគារអស់មួយជីវិតគណៈបកប្រឆាំងស្នើសុំចរចាជាមួយក្រសួងមហាផ្ទៃពាក់ព័ន្ធទំនាស់ខុសលក្ខន្តិកៈនៃបទបញ្ជាផ្ទៃក្នុងរួមនឹងព័ត៌មានមួយចំនួនទៀត បាទជាបន្តទៅទៀតនេះខ្ញុំបាទជួនច័ន្ទបុត្រសូមជូនព័ត៌មានពិស្ដាលោកនាយនាងស្ដាប់ជាទីមេត្រីគណៈបកសង្គ្រោះជាតិចាត់តាំងមន្ត្រីជាន់ខ្ពស់របស់ខ្លួន 5 រូបសូមជួបចរចាជាមួយរដ្ឋមន្ត្រីក្រសួងមហាផ្ទៃដើម្បីជជែកពិភាក្សាករណីក្រសួងចោតប្រកាន់ថាគណៈបកធ្វើសមាជិកសម្ញជ្រើសរើសក្បាលម៉ាស៊ីនបកខុសលក្ខន្តិកៈនិងសំណើមួយទៀតគឺសំណើដកចេញស្លោកដូមេឃុំបំរើបក ដាក់មេឃុំបំរើរាជចំណែកមន្ត្រីជាន់ខ្ពស់ក្រសួងមហាផ្ទៃឆ្លើយតបថាប្រសិនបើគណៈបកសង្គ្រោះជាតិមិនកែប្រែអ្វីដែលខុសឆ្គងនោះទេមិនបាច់ចាំជួបចរចាក៏បានដែរបាទលោកប្រាជ្ញារីកាព័ត៌មាននេះ សំណើសុំជួបចរចានេះគណៈបកសង្គ្រោះជាតិធ្វើឡើងតាមរយៈលិខិតមួយច្បាប់ចុះថ្ងៃទី 23 ខែមីនាផ្ញើទៅក្រសួងមហាផ្ទៃសូមជួបលោកឧបនាយករដ្ឋមន្ត្រីសខេងឬមន្ត្រីផ្សេងទៀតនៃក្រសួងនេះដើម្បីជជែករកដំណោះស្រាយពីខ្លឹមសារលិខិតរបស់លោកសខេងរដ្ឋមន្ត្រីក្រសួងមហាផ្ទៃ ការប្រកាសសូមជួបភាគីក្រសួងមហាផ្ទៃពីសំណាក់គណៈបកសង្គ្រោះជាតិនៅពេលនេះក្រោយពេលដែលក្រសួងមហាផ្ទៃផ្ញើលិខិតមកគណៈបកសង្គ្រោះជាតិប្រាប់ថា សមាជិកវិសាមញ្ញជ្រើសរើសប្រធានអនុប្រធានគណៈបកសង្គ្រោះជាតិថ្មីកាលពីដើមខែមីនាផ្ទុយទៅនឹងប្រកាស 23 ដែលខុសទៅនឹងលក្ខន្តិកៈរបស់គណៈបកសង្គ្រោះជាតិបានដំកល់នៅក្នុងក្រសួងមហាផ្ទៃកាលពីឆ្នាំ 2013និងសំណើរបស់ក្រសួងមហាផ្ទៃស្នើឲ្យគណៈបកសង្គ្រោះជាតិដកចេញពាក្យស្លោកថាលោកមេឃុំបំរើបកដាក់មេឃុំបំរើរាជព្រោះពាក្យនេះផ្ទុយទៅស្មារតីរដ្ឋធម្មនុញ្ញច្បាប់គណៈបកនយោបាយនិងច្បាប់បោះឆ្នោត លិខិតរបស់លោកសខេងចុះថ្ងៃទី 23 ខែមីនារៀបរាប់ថាអាណត្តិនៅសល់មានរយៈពេលជាង 18 ខែកិច្ចការបរិឆេទដែលលោកសមិង្សីបានលើកឡើងចេញពីដំណែងប្រធានគណៈបកសង្គ្រោះជាតិកាលពីថ្ងៃទី 11 ខែកុម្ភៈឆ្នាំ 2017 អ្នកនាំពាក្យគណៈបកសង្គ្រោះជាតិលោកយឹមសវណ្ណថ្លែងឲ្យស៊ីស្រីដឹងថាគណៈបកបានដាក់លិខិតមួយច្បាប់ទៅក្រសួងមហាផ្ទៃកាលពីរសៀលថ្ងៃទី 23 ខែមីនាដោយស្នើសុំជួបរដ្ឋមន្ត្រីឬមន្ត្រីក្រសួងមហាផ្ទៃ ដើម្បីជជែកគ្នាឲ្យបានច្បាស់លើការចាត់ប្រកាន់ថាគណៈបកសង្គ្រោះជាតិធ្វើវិសោធនកម្មខុសលក្ខន្តិកៈលើពីនេះទៅទៀតលោកយឹមសវណ្ណសូមមិនធ្វើអត្ថាធិប្បាយនោះទេគណៈបកបានសរសេរលិខិតទៅជូនសម្ដេចក្រឡាហោមស្នើសុំជូនសម្ដេចឬក៏តំណាងក្រសួងមហាផ្ទៃដើម្បីពិភាក្សាអំពីបញ្ហាដែលបានលើកឡើងក្នុងលិខិតនោះជូនបានចម្លើយទៅប៉ុណ្ណឹងឆ្លើយតបទៅនឹងសំណើគណៈបកប្រឆាំង แน่นอนเปี้ยกระทรวงมหาดไทยลูกเคียวสุเพ็ดบัญชีทาประสันมากินาปาสังครูจิตมันพร้อมกายปลายเนื้อไว้ได้กระทรวงมหาดไทยบานเลือกลางดูเต้การจุบคืนนี้ขมิ้นประยายเอาไว้ลายจมพูดจำนาการยางหน้าระบบกระทรวงมหาดไทยหมดเลยกินาปาสังครูจิตลูกเคียวสุเพ็ดทาอาศัยเลยกินาปาไปช่างวิ่งเต้ตายโยลพร้อมกายดำเริ่มในกลุ่มหอชโกระบบคลุ้นได้หรือเต้จำในสำนักเอากินาปาสังครูจิตดอกเปี้ยสลากดูไม่คมบำราปะดักไม่คมบำราเรีย แน่นอนเปี่ยกระทรวงมหาดไทยรูปนี้นิยิธากรอนไตจิกาสนาสมัยดอกเจงเตดอกมันดอกคืออาศัยเลยกินาปะสังครูจิตปนใต้ลูกประมินธาบาลกินาปะสังครูจิตมันดอกปีนิเจงเตในมีนปัญหาการล้างเจ็บบรรตอติดบอกเรื่องไตเลยอ่อนลงแต่กินาปะกันหรือมีเกีย
tăng tài vì cái hai cái việc máy thì tạm bao nhiêu cục vàng máy và bộ phận đó thì việc mình về hai là việc một chập làm được gì cái nắp sân cầu chip ban thua sớm mai vì sớm mai cao bị ngay tì pi khai mi na đòi cai prai bạc ca chấm nôn pi nó không lấy khăn để cả cái nắp nâng chờ được các bạn mà xin tham mây đặng nom cái nắp đòi miền lục cam sơn ca chỉ bạc thiên năng anh ở bạc thiên bay rụp xỉn tiền phim phim nụ đài lục này dụ ra mặt trời hôn sáng ขนมเนียมชีประเทศกนาปะประชิชนกัมพูชีบานพญาลิขิตมือฉบับอบอซาโตลกกรรมสขาขนมเป็นหนูได้ลูกซ้ำเล่นซีบานสัตเซนเลอร์ Facebook ระบอบลูกทานิจิกาตัวตัวสกอร์เพียบสำหรับฉบับในธนาดักน้อมกนาปะสังกุชิตไม่แต่ตรงปัญหานี้ในยุประตบัตในกนากรรมติกาพิเชกรดหนึ่งยุติโทดัมเบกาบอชนาไดสไรหนึ่งเตรมเตอร์ในกัมพูชีฮาวกาตานิฟิกลูกซ้ำคนที่มีมินประสาทา กุมนิดควายคณีติเพียบสำหรับฉบับในสมัยวิสมัยเราบอกกันนะป้าสังกูจิตประดามเจงปีลูกซอกเฮงหนึ่งลูกคนสายหนุ่ยนี่ปลุกตายกันนะป้าสังกูจิตบานปลาเปียสลอกทาโดเมคมบอมราปะดะเมคมบอมราเรียลูกโยธาประสันมากาจอยจ้าระวิงกันนะป้าสังกูจิตนั่งกระทรวงอภิเษกการมิ้นหนึ่งทวีสถานกาปลายสงบสงัดวิ่ง ยังบ้านในชาติเชิงเฮาก็คือมาเซ็งก็จังอาณาจักรกรุจิตนั่งเบาะตาเหมือนกันไงใครบ้านชุกจอจาเรื่องอะไรเงี้ยสมัยยังไปจิมเนี่ยคือไอ้ทองเดตามการฟังทางฟังเรื่องต้องทำพัดไอ้ขณะสามคือเพิ่มเบาะตาเหมือนกันไงไอ้ชิบายจะอาจอจาอย่างนี้เนี่ยบ้านนั่งมาแต่อนุประทินขณะป้าสังกรุจิตลูกเองใช้ยิ้มบ้านประกาศการปิดเปิดทำไมนี่ท่า สกามจนกนาปะสังกูจิตไอปลาเปียสลอกดูเมคุมบอมราปะดะเมคุมบอมราเรียลูกทาปีนี้มันจบเปียปอนเตอร์นังโกลโยบายระบบคลุนแต่งปรามจมน้อยได้สามารถวิสามารถมันสำไรดะเจ๋งไอปลาปลาขนมเปรคโฆษณาบัชนาทขังมกนุตีจำนายในนอมเปียกนาปะประจิจนกัมพูจีลูกสอริสานประมินประดังกนาปะสังกูจิตบ้าบรรทออปลาปีนี้ขนมการโฆษณารถสำเร็จชนาทขังมกขยมประเจวัสีสไรพนมเป็ง บาลูนินิจิติมิเรเตตองตนังกากัดกระไดเรื่องขีตกรรมลูกบันเดตการเลยวิ่งมาดองขนมขณะได้ตลากากรงพนมปิ้งเจงซากรอมดอนปีตูชมูอืดอ่างหาจูบสำลับดะปุนตินีกีออมวยจีเวตเนปรตไงตีมาเพยใบแคมินานิหนุเพอริยีระบอลูกการเลยเนสไรบูราชนะมีนประสาทาเนสไรเหมือนจับอารมณ์จมพูเอาไว้ได้ตลากากรงพงแต่เฟอร์นิเต ปลรอดในคางกราวปะเรเวนตลากาก็เหมือนเป็นจัดเป็นทลามหนึ่งอำนาจสากรมนิลายเนี่ยความโตรลูกบันเดตการเลยจัดทุกทาเซกเดย์สมรัยดอกปริญญาปริญญาระบบตลากานี้คือข้อไอหนึ่งกะคือเหมือนข้อไอหนึ่งกะบิ่งเชี่ยปิการิคุณระบบมาจิธานีนี้นั่นคือเจกาเกิดเบปิการตัวคอสเตอร์ได้เหมือนอาจสไวน์โรคเนี่ยแปะปอนสำคัญเดตเตียดขนมเรื่องกระไดนิลายบาดลูกมอมันนิรัตมินสกเดริกาอัมพีเรื่องนี้ ลูกเอื้ออาเข้าจวบสำลับเต่าบานอนุรักษ์ปอนธนีเกียบรรจุนตรับตะคมครวนเวงขนมไทยดัดแดนกรอยประกาศสากรมรวยเมื่อเต่าชมูเอื้ออาหักโดยดังมนทาครวนขมีนเอาก้าบรรทุบรรทอยโตนามุ้ยหลายอายุรุ่ยพอดปีกาจบกกมวยจิตเวดเหล่าการสาเพียบสนับสนัดมันปรับติกรรมจุโปซากรมนเปรีเต่าบานประเทียนกรมประสาจำนวนจำเรียลูกเลี้ยงสำนักบานบาคลาวประดังอโตบรรทอเทียตามคลาวจับประสันใบจุนจวบจอดมันออกจัด ประเด็นเนี่ยกษัตริย์เราคราวฟาเรเวนตุลากาลูกยองผนึกได้คณะมิทวีดมรวยการเพียกระไดชมูอืดอ่างเหมือนเจ้าชมูธาลูกเต่าปีโกรจบอลชมุนสันชมวยโกนกระไดระบอกครุ่นมุ่นหนึ่งเต่าประดังอดโตบรรทอเทียดประชังสากรามเนเปลีลูกบรรทอธาตุลากากว่าใบสมราตะทานจำนวนโตดาโกนกระไดระบอกครุ่นชี้เชียงประดังเตียโตดาปอนธนีเกียอ่ามูจิเวตแบบนี้บ่ยังปีนัดตามฉบับหนึ่งเตอร์ที่เต่าจำเรียนตะทานสมยาโตคละเตะตองตอนนังปัญหาบอลมือเซ็งเซ็งจุกใบบอลมือหนึ่งตมพง
ដែលមានចំនួនដូចជាឈ្មោះលីសនិងឈ្មោះចកនៅក្នុងរបាយការណ៍សិស្សបង្កេតនោះថាជាអ្នកណាឲ្យប្រកាសតែមនុស្សទាំងនោះស្គាល់លោកបណ្ឌិតកែមលៃដោយរបៀបណាជាដើមជាក់ទិនរឿងនេះលោកយងផនិតហាមមិនទាន់អស់ចិត្តចំពោះការសម្រេចសេចក្តីនៅពេលនេះនៅឡើយទេលោកបន្តថាតុលាការគាត់បីបំបីសំណុំរឿងឬបើការសិស្សបង្កេតទៅលើអ្នកពាក់ព័ន្ធក្នុងរឿងក្តីនេះបន្ថែមទៀតដូចជាអ្នកដែលធ្វើជាស្ពាន នាំឲ្យទាន់ដឹកឈ្មោះជួបសម្លាប់ស្គាល់លោកបណ្ឌិតកែមលៃជាដើមទីមួយកាត់ទោសជនដែលបានឃាត់ខ្លួនហើយទីពីរដើម្បីដំណើរការនីតិវិធីស៊ើបអង្កេតជនដែលមិនទាន់បានយកមកកាត់ទោស
ตำรวจประมาณเนี่ยเทียบจำนึกน้องอังไฮต้องมีปีเนี่ยเทียบได้ถือซื้อไปต่อขยมก่อนได้มวยชั่วปุ่นลิมวยเทียบชั่วจบนะได้ยื่นบานสลับต่อเนี่ยในน้องสาวนาคาไฟบ้าอ่อมนายตากรอมบานประดอนเตี๋ยตู้ลูกเอื้ออังเฮาจูบสำหรับดาปอนธนีกีเอามูจิบต์ตามมีตราปีรอยหนึ่งมีตราบุญรอยเก่าสับในกรอมพุ่มมาตอนกระโดดโจ้ปัญหานี้มันบานเหมือนชกเกาดิคนเลย กรมแนะความตรวจลูกบันเดกการเลยนอกขังกราวรูบองตุลาการบันปรอติกรรมจุโปสกเลยสำหรับนี่โดยอาอังทาผู้เกี่ยมันอ้อเจ็ดก้อนแต่ซอลูกเสรีซอโซนสกามจนได้ทีโนบริกิลาจอดประกันตุลาการทาเฟอร์กาเอาแต่พอดปีได้ปนอมันไทยไปเรื่อยเทียดกาสูในเดามันเฮียนจะอริจักกลโรคเนี่ยเป็นเชียโนปีกรอยขนองในอำเภอบันสำหรับนี่ไทม์เพียร์ทองแต่ตัวย่อมันบ้านมาปีตลาการนั่งมันไอกระเรียดสะใจมันกรกรวนจุบสำหรับมันได้เฮียนใหญ่เอาปัดปัดเองใหญ่ ไอ้ปัดปัดเองใหญ่ไล่ไล่กระจัดเจตินเรือนี่ลูกอัมสำอาดประเทียนกรุบกรองพนักงานเกณฑ์ในองค์การลีกโดโยเคิงท่าการสำรักดะตูเตรียมชิโมเอื้ออ้างโนมันตอนกรุบกรอนตีลูกมันต่อท่าดับใบจมเรียมันเตอร์สองใสหนึ่งลูกบำบัดการดีกุลตุลาการเตาบรรทออเซอร์บังเกตบรรทายเทียดขนมสมนมเรืองนี่ มันอาจจะจูบสำหรับมวยแต่อาจประพฤติอำเภอเทศกรรมหรือลูกบันเดกการไรบ้างฉะนั้นคือเราจะเตรียมซีเอาตรงเนี่ยแต่เปียกบอลเนี่ยแต่นาฬิกาอีกนั้นโยกมาเอากระตุกจิตต่อเดือดเกิดปิดไงบางประหากาปิดไงจีดอกกระดาษชั่นนำปีบอลอันประมุ่ยหรือก็ได้นี่บ้านมันต่อโอ้บรรลัยจิตประบายไทยมาเฮ้ย ยานาตุลาการอเมริกบานบังกรอบไอกรมฮอนเชเวอร์นบังเจนวิดีโอได้ทอดบานปีฮางสตาร์มาร์ทเจียตี้ได้ลูกแกมไลตรอบบานสำหรับลูกโนบอมนายไคบีเนียคาโมกเล่ในการบังกรอบอุดมตุลาการนี่จิกาชลายตอบตัวหนึ่งเหมือนดังระบบโปรดหนึ่งอันเดอร์ประเทียนกระดาปปิชังคือลูกซอมเรียงซีขยมมอมมณีรัตอาซีเดรย์พนมเป็ง บาดลุยในเนียงจิตติเมตรัยจิปันโตติดนี่ลูกมอมมณีรัตน์ในบานเตตามดานการกัดกระไดนี่เนื้อตลาการปิเปิลเหม่งเมียนพอดเมียนลมอัดบันไทม์คลาดดับเบิลยูลูกในเนียงจิบิบซูมณีรัตน์บาดอากุลสมจิบิบซูลูกจนจันบดมึงจิบิบซูอรุณนัสดาบุตรชัวดีใจตายจิตไม่ฟังบาดเรื่องกระไดคิดตะการแต่ตรงคิดตะการลูกบันเดตการเลยนี่คือจะเรื่องทุ่มนะตาปารียกาเนื้อตลาการเปิลเหม่งยังไม่ได้ปิ้งอะไรยีริบรอปิคังไกรตัวเอง มีปีเชียร์พอร์ตนั่งเตอร์รุ่งจำลาตพอลนั่งยางนาได้ที่การเปิดตัวชมเราขังขนมปั้นเวนตุลาการจังเตะตัดติดเพียบเราขังกราวเมื่อเตอร์ชมเหมือนบานอังเกตเด็กตัวเลยไอปันเดนอเปดียังใจเมาคืนเมียนเนี่ยได้จูรวมนั่งติดตัวตีบาดข้อปีเอาไว้ได้ยังตลอดช่วงการละหายหรือก็เอาตีตามกับกอดสอบบานมีดังที่หายไอ้บางจีมันดึงมันเซอร์ไปจับเราไปดังเรื่องก็ได้นั่งหรือบุกกิจโยธาซีไตรยุบนั่งหนึ่งสายหายกิรุงจำนะยังมันมาช่วงนั่นแต่ใจกล่าวไปนั่งก็ฮาริชนะบอกว่าชาวอีกจำนวนนั่งมันเต็มปินนึกนงปาริเวนซาลนั่งตะวิงตาคณะคลาดได้จูรวมปิงเด้ เป็นแต่งสาวนาคาไงเดบงได้ไงตีมวยนึงไงเราตอนไงประกาศสารกรมตีปรึกมินหนึ่งพ้องคือถ้าเป็นจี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 สาวนาคาพิฮาร์ดูจีเลือกตีมวยได้แต่ยืมมือคืนท้าบีจีกาปดอลออกกะเอาเนี่ยได้จูรวมสนับสาวนาคานึงจูรวมเชื้อร้อนให้ซื้อแต่มันมีการเอาเองกุยพ้องมีแต่ครั้งนึงไอโชว์แน่นอนมันเต็มไป ซุ่มจะเรียบลูกในสนามทองได้แต่หายถัดไงนี่คือจิตไงกัดกระไดเรื่องคิดกรรมระบบลูกบันเดตการเลยยืมก่อนหนึ่งเมียนในตีวิธีการเนี่ยสนามอาซีสไรบันแทนได้ยืมหนึ่งเซเจคนี้อัมพีเพียบมันเพราะกระไดจุ่มวิ่งสมนมเรื่องคิดกรรมลูกบันเดตการเลยนี่หายดึกมันได้โจรวมคือเมียนปีรูปคือเมียนลูกบันเดตลายมองให้หนึ่งลูกเมืองตัวลาลูกเต็งปีบานโจรวมเต้ประมัยนี่บานโจจะตามด่านสถานการณ์หนึ่งในขนมบรรทุกเต้ ขยมอดบานเตอร์ได้บ้างจุลูกบันเดชขยมอดบานจับอดบานแต่งปีบ้างก็เป็นใจลูกก็ไปให้จิตตามดานใส่เรื่องนึงจวบรอบนะปีจำง่ายบ้างเมียนบ้างโครงการเงี้ยก็ตามดานบ้างยืงหนึ่งเมียนไก่ปีเตี้ยซาโดยเมียนลูกเรียกเป็นแต่งปีเนี่ยนี่จูรวมในเปรย์บันเตจิตนี่นี่ปีอึดอ้างแต่วิ่งจุนแต่กิจเจ้าแต่จิตคิดตะกอแต่วิ่งลูกเรียกการเหม่งทาสากรอมนั่งตัวนักการกวาดตัวกวาดมวยจีบบ้าง นึกเปิลได้กวดดังทาสากรอมเจงเฮาท่าจอบตัวมาจีบจังตากวดมีนประตกรรมแบบนาได้ติตึกหมวกกวดยังนาได้ติในเยรูมเมื่อเต้าดูจีพลายสำหรับลูก
ตรองท้ามจีร่วมยืนตามสถาปนาการฉลาดกันในมันเนื้อมันจำไม่ตอนมาจีวิทย์ได้สมัยก่อนมาเพย์ตามสถานน้ำหรือก็ดับฉน้ำหรือก็ปรามฉน้ำนึงเราไปลือตากรอมแบบนี้คือถ้ามันเนื้อจับประเดิมปลายอย่าบัดเพลียมมาเนี่ยติดมุกใส่หลังหรือก็กดจับประเดิมใส่ดับใบโรเพียบสับจับหนึ่งยุทธทศน์แบบลวนไอประเดี๋ยวเรื่องชูบสำลับนี่คือถ้าไปเปลือกมิ้งกอดสงบสงัดถ้ามัดดาติดมุกงการไปโจลอย่างไม่นึงคือใจจะวิ่งแบบนึง ก็ด้วยฮะด้วยที่มันควอลไปเรื่องตากรอมนึงทำมาจุดเวทหรือบีบไม่ได้เปลี่ยนจากกีอานมั้งหนึ่งสกอลอัดเป็นประตักการไม่ได้เจ้ากรอมประกวบโชยังก็โชสลับตากรอมดอกจอบจงจอบดามยังรู้คือถ้ายื่นสเกตช่วงนั้นมาชงจีเฮียงฮัดดิชันชมอายมือคืนเตรียงตึกมุกควอลมาชี้งบ้านฮัดดิชันการเด็กชมเกตมือเราเป็นนั่นคือควอลมันควอล จ้องประกาศประมาณชนะกับประมาณถ้ามาอยู่บดกับมาอยู่บดเด็กชมก็ได้นะปกชมตึกมุกหนึ่งเอริยาบอดประกอบนั่งแบบหนึ่งที่มีที่มีบานเกมีบานไอ้กวาดลายทลายเอาไว้คลาสติอัติลุปีพรุ่นใช่อันนี้คือจิกาประกาศสากลคลองสิกรีตอนทานกาซาบนาการตะพงไตเหลืองสิกรีจากกล้องมาพอดอลสุดสลับฉบับมวยระบบกอดปีพรุ่งเมียนใจนุ่งฉบับไปสุดในกาต่อวันนั่นคือท่า ตุลาการบานตำรวจกวาดนึงสนาสมแต่ลูกสนาสมอย่างไม่จงกรอยสุดบอกกวาดจงกรอยนึงกวาดท้าใส่ตุลาการจังดะตัวอย่างไม่กบาลบีบกวาดตัวสกอลากาเปิดบอกกวาดหนึ่งจังเหม็นบาดให้ประตัวปีเจงสากรอบหนึ่งม้อคันจอบให้รื้อมวยยังไม่ติดเลยหนึ่งมีไอติดเลยบาดจงกรอยโนเปจงกรอยนี่คือท้ายืมบานจุดเจี๊ยสู่เตาเนี่ยน้องปีระบอตุลาการกรมทุนไปลูรีสภานานั่นคือกวาดเช้าอย่างคล้าย ถ้าตุลาการบานแบบใบสำนวนเรื่องจีปีมาดาวปีนี้บานสิกรีธาแบบใบสำนวนเรื่องนึงแต่ให้จีเมียนการเซอร์เบเกตแต่ไทม์เทียตแต่เลือจนสังไซโดยเกี่ยวกับอันดีการกันน้ำคือชุมชนเนี่ยปุลิชุมชนลิให้ถึงชุมชนเจาะแต่เนี่ยต่างปีนึงคือจีเนี่ยแต่นอมอ่อยเมียนการทำเนี่ยสำนวนหรือเรื่องชูสำลับหนึ่งการไรบัตรสั้นจีเรื่องนี้เปียกกว่าหนึ่งลอยแมนบัตรบัตรนั้นบัตรสั้นจีเรื่องอาจจะลอยแมนกล่าวปีเรื่องลอยนี้ไปให้จีเรื่องเซนจะวิ่ง กาดตัวมนุษย์มวยชีวิตในขนมปุ่นตัวนี้คือตัวทุนนะสั่งแต่ตัวทุนเชียงสำหรับเจ้าตัวเตี้ยให้ไอ้ก็มีเนี่ยละมันสบายจัดลูกเรียกามันคือทามีนปีเจียปรัดมันสบายจัดตาประการปีองกาสมาคมองกาสังคมสิบเวลไอ้กอดมันสบายจัดนั่นมันสบายจัดเรื่องไอ้เบอร์มนุษย์มันเนี่ยคิดดัตตัวมวยชีวิตไทยจิกาเปิดโดยการเลือกลางสำหรับคลาคลาหรือว่าประพรมใหม่เมื่อกอดท่าเดี๋ยว ตลาดการนั่งเพื่อการเหมือนดัดดอลเหมือนออกได้ออกชื่อไงจะดำหลังละไอ้ตันต้นมันนี่ยืนกับเมียนเคยจิกได้ดีกาจิกได้ไฟการรู้มันบอกสถาบันจำนวนหกสิบเตี้ยระบอบการสังคมส่วนลึกคือจัดตุกทาจิกาเสื้อบังเกตมวยฝ่าสับใบยางหนึ่งทีมวยทีปีสนาสมัยตลาดการนั่งกระบาดการเสื้อบังเกตหลังวิ่งมันแมนมีในแต่มันเนี้ยหายกัดตัวเอื้อตางมันเนี้ยหายขันจอบเป็นตั้งแต่มันแมนดีปีกรูเรื่องนี้บานในท่า มันแมนชุมชูบสำลับมันในไอ้นึงคือถ้ามันเรื่องมันได้สกอร์ที่สอบเบอร์ตามสามนาคาปิดดำดอกจ๊อบลูกมันเดินการไล่ให้หนังเอื้ออ้างเหมือนแมนชิมันเดินสกอร์นี่แต่ทีมพอดแฮตไอ้บางพวกเราสกเรตุกจัดเอาเฉยเลยไม่ใช่วิกิมันเติมสองใส่บ้างเจ้าปีคางเพรียร์บอกลูกมันเดินการไล่เวงชิมดังทันลูกบานแตะตรงเตอร์เพรียร์บอกกอดตาเพรียร์ลูกมันเดินการไล่เมียนประการแบบนั้นได้เดือเปลือดดังตำแหน่งนี้ ปัจจุบันนักเตะบูรณาการกดสังกัดบ้านดังต่างไปดาวดอลไปดาวดอลจอมได้ท่าเรือก็ได้เนี่ยเวียนมันอาชีพตุกจัดบ้านถ่ายหลังเนี่ยเตยเนี่ยเยธากรมันจับพร้อมกรมันคว้าจองตลาดการสำหรับแบบมาแบบนากับแบบเต๋อเวียนมันข้อไอ้ตอนหนึ่งไปเจียบรอดเลยเตยเกี่ยวคืนท่าเชี่ยซากรามวยมันอาชีพตุกจัดบ้านถ่ายบ้านบาทออกคนลูกนี้รับบาทออกคนจะไปเรียนรู้บาทบาทลูนี่นี่ชิตี้ไม่ไตรกาซื้อองเกตการในประตูล้อจมหายรุ่งจากกัดเดย์สำหรับแบบแปะมุสเซน
ដែលនៅមិនទាន់ចេញជាលទ្ធផលទេខាងសហជីពថាករណីនេះថ្មីដែលស្ថាប័នពាក់ព័ន្ធគួរយកចិត្តទុកដាក់បាទលោកអ្នកនាងនឹងបានស្ដាប់សេចក្តីរាយការណ៍នេះពីស្ដារនៅថ្ងៃស្អែក បាទលោកនាយកញ្ញាអ្នកស្ដាប់ជាទីមេត្រីទើបតែនឹងបានស្ដាប់ព័ត៌មានប្រចាំថ្ងៃរបស់វិទ្យុអាស៊ីសេរីដែលរៀបរៀងជូនដោយខ្ញុំបាទជុនច័ន្ទបុត្រពីរាជធានីភ្នំពេញសូមអញ្ជើញលោកនាយករងចាំស្ដាប់វិទ្យុអាស៊ីសេរីនាពេលបន្តិចទៀតនេះ
บาดเนียรีไตรไข่ปุ่นนี้โดยฉบับบานจำเรียบปีค้างดามเนตีวิติกาแนสดาบวิชิวอดีสไรมีนเกจปีเพียสาบนแทมจุ่มวิงประเทียนบดเพียบมันปรากฏได้จุ่มวิงสมนมเรืองเขตกรรมโลกบันเดตกรรมเลยโลในเนียงอาจูรวมประดอยบอลหรือสูวีขมันกติยูหรือบอนเนตียังดอยตัวตามระยะตัวสับเลยโซนดับปีประบายดับมวยประบุนดับมวยเลยโซนดับมวยประมวยโดยดับมวยประปีโดยดับมวยหนึ่งเลยโซนมาไพ่ใบปีโดยดับมวยประบายโดยบุญ โลกในเนียงก็อาจพิจารณาสำนวนบทการคำวิธียื่นแต่งมุ่นหนึ่งขนมเปรี้ยวกับปุ่งสายตามระยะอีเมลasrfa@rfa.org บัตรเติมคลินิกได้โลกในเนียงก็อาจเดสนากาบสายตัวนี้บานได้โดยโจทย์การกิจหาตุ่มปอ www.rfa.org/khmer รู้จักในเรื่องเปียทับสายตัวในตีเวทีการเนี่ยสำหรับในคลังสำหรับตุ่มปอจากปีเป็นนี้รหัสดาวมองปรำใบกันละยุบในประเทศกัมพูชี บัตรคำวิธีนี้สำหรับสำรวจในโลกชีวิตาโดยต่อเติม เวติกาเนสดาบเวชิวอาซีเซเรย์ ชุมชนจีวิตาส่งจุลิบสุลุนเนียกัญญาแตงอ้อจิติมิตรไรบาทเบตการเนสลาวิชูอาซีเซรัยโนเดตรินที่โดยโลกเนียบานลือหายโลกจนจังบดบานจุลิบจุลน้ำมันมันคือยืมพิพิษาคณีอัมปีสากรอมหนึ่งเพียบมันปรากฏได้จุ่มเวนสนมเรืองเพื่อการบันเดตการไรบาทยังมีเวกมันปีรูปคือบันเดตลาวมงไฮให้เนี่ยพิพิไอเกเรย์ หนึ่งในยุคปฏิบัติมิชามดลสมปองเพียบการเงียนหนึ่งสถิตมนุษย์หากัดหาสองตราลุกเงินตุลาประสงค์สวากุมลุกปีขมันตะปีแบบมาลุ้นในยังจิตมิตรไรกาปีประมัยกรมประชาจุนลมจุนเรียในสลาดมโบริจนีพนมเปญบานโรคเคยทาจุนจวบเจ้าชมุอึดอ้างหากจูบสำลับเมียนตัวปีบอดเขตกรรมเกิดตุกจิมุนหนึ่งการอาวุธโคชบับบานสำลับบันเดตการไรกาปิดไงติดดอกคากระดาชนามปีปอนดับประมวย บาดหายประดันเตี้ยโตดับปุ่นตันเนียกี้อ้อมวยชีวิตคือเจี๊ยโตอัตเตปารมาคือขบวนพอดบาดหายลุ่นในบ้านเชียร์พายบ้านไม้คือมีองค์การประมาณ60องค์การบ้านจังสิกได้ไฟล์กาเตรียมเตี้ยเอาเมียนการซื้อองค์เกตบันเทมตะเลสนมเรื่องเขตกรรมบันเดตการใบนี้บาด ดับวงจองจิมิฟซูลุกมือตุลาขนมจำนาวองค์การประมาณ60นั้นมีองค์การลุกได้ที่บ้าน บ้านมีนข้างมันชำนุสปอนฟิวการเงินสนุบ้านจูรูมในขนมสตรีกลางคานังได้ได้สายยืงเมื่อคืนพิบในกรอบได้จานแต่งปีเรืองกาเสริมเกตแต่งปีเรืองตำนาการในกาบาร์กซาบนาการตะเลจุนจบจอดชุมชุบสำหรับหนึ่งแต่งปี การจอดจีสมนุนการต่างปีการบังหันพอต่างสิมซีนี่คือเมียนจำนวนได้ถือออนมหาจุนนั่งเมียนสมนุจรันโดยเฉพาะโดยเฉพาะบัตรเสนอเมื่อวิดีโอมุ้ยคือวิดีโอนั่นคือเบื้องหันใจหมดจรวงตีในขนมสตาร์มาร์ตเองแต่จะได้คือในขนมสตาร์มาร์ตนั่นคือเมียนกล้องสวัสดิ์ผิวกรุบจุงหายก็อดบานบังหันวิดีโอนมุนเปได้จุกสำหรับโจดขนมสตาร์มาร์ตได้ ในขนมกระสังกาแต่งก็มีกล้ามราสวัสดิ์ผิวเหมือนติดได้ฉะนั้นวิดีโอในจุงในกระสังจังมูนั่นคืออดมีนเดให้วิดีโอโมดิเอตโนเปได้จุกสำหรับรุ่นนั้นก็สายวิดีโอนั่นคือในขนมสตาร์มันมีลักษณะเปรลอดชุบะล้อให้วิดีโอโนเปได้จุกสำหรับกระโปรงรุ่นนั้นคือหาโดยเชื่อมันจุกสำหรับจมูกนั่งบาร์ร็อกมาเนี่ยได้ชิมโต แปะสละเลยในโกบาลนั้นก็หาโดยเชื่อมีนพิบมันปรากฏได้หาโดยเชื่อมันนึกทลอบสกอคนี้หาโดยเชื่อมันนึกแมนจีแมนจีแกฮาระจนละเมื่อให้นางปฏิเสธหาโดยเชื่อมันนึกทลอบบานยีคนนี้หาบุตรมอจงก่อยคือถ้าจุกสำหรับนั้นรุดลางมาโตดังตะดาบมาสมกุลงี้มอลูกบันเดตลาบงไทยไว้ลุงนัดเสนอย่างใครที่ถ้าตาสากรมละตัวจุกสำหรับ ความมีชีวิตนี่แต่ตาลูกมันตัวเล็กบานเต้หรือยังไงบ้างเพียงมันเดินเย่ปะปอดสากรมันเต้คือเพียงจับกรรมตามไปเอ่ยมาคือเรื่องการเสื่อมเกตมาเรื่องนิติวิธีเสื่อมเกตมารูปเมียนตมรอยจีจานมาให้คือดูจีมันบานแต่
vô cả tầm rồi màu sự kề hai nâng là rô phó thang chắc đáy nơi tí cả hai mà nâng cứ khi thật cảm bài một chấn cứ bảo khiêm nâng bảo khiêm chỉ nạ sự kề mấy mà chúng sự kế cứ là sầm áo và đại hư có hư nuông chuẩn chọn chào nắng tập tích lại cả hai tập tích lại cả hai tăng bị châu là cái lại nắng đa châu trong ná nè hai tàu cái lại ná mà châu tên là thứ ấy mà nè hai tranh mà với nhau tranh tạm ná rồi tôi tạm ná ấy tạm ná hai bề bảnh nó cứ sạc cam một phiệp nó cứ ở thư làm bình và ở đối tàm thì còn ở đối tàm chẳng và miên miên pho thì chọn gì mấy luôn được chứ ruột là bờ tam mới à dương kẻ sọc sải đó thôi mình chẳng ruột cả tàu nấy cứ ta cả tàu để chạy đòn cả thà cả tàu nó khứ nhỉ đấy hay cơ bảnh tầm đó tạm chăm chăm bán ở cứ nơi không sao nà cả ngày thì muối nó quạt thà mà đón quạt thà quạt trâu tới khơi muôn muôn chỗ khơi làn rồi bỏ lục cam lấy hay quạt đào trâu tới bàn chân đòn để một đòn tới quạt thà quạt đào trâu tới tình chùm này hay trâu tới khơi chạy chạy đón khơi này anh nâng ba chi quạt đào tua được quỳnh thì nó có châu tròn ná ấy tròn ná mà vừa có thắt đại có bài lấy bằng mà ấy chẳng tép ở nữa ta ở bên xí sông bắc nâng cao trời bao quát thế mà ITP chuyện là camera sự vật hiệp ao nhận bạch chạy cái gì nữa mà xua tha nửa khung bạch được bên star mà nữa mà thì cả hai nữa ta đặt camera bao màn trung là cả nâng cứ nhạc bà chạy tế nâng cứ sao hao từ xuống ở lũng ẩn nhạc đẳng bà bớt hao từ xuống đại từ xuống đại thế bánh thái đôi chìa rìa cá mơ rưu mơ cọ tạc không ở đại đại sức lấy thay hai nâng không xa cỏ rộng nâng tạm nâng được chông ở trong chú ý một lưu chân nội nhạc xa nạc chông bàn cho rú sân kê mơ nơi thằng ngày tìm mùi mình nhớ sau nạc ca nó phía nó cứ miên xa xây mình nhạc đáy tạm nhầm trăm mát cho mọi người phía đấy ạ thì chỉ vì sạc có thua ca ở cổng hôn xa mạc cảm tịch nâng hơi tổ lạc ca tùm rơi quạt máu hơi tổ lạc ca phía nâng xua nguồm quốc thà lúc trên nhạc phòng mô là ông tròn chấm đó trên bìa camera sạc vật phía nâng tế quạt của rì bọt tám nâng thà quạt trên nhạc tại phòng mô rồi thì khi tự cảm nâng và mô ông trong trăm tầng lai nâng phục cố lao sẽ mặt cách có vấn tạng bánh hát rong để tha trái cỏ mình bàn xua tha hết ấy bàn video nó khơi tầm một trùng hết ấy bàn prờ hết ấy bàn vi camera mình group chung tầng ớt tầng crowd tầng khăn ông hết ấy bàn khơi tầm một trùng đài chân song sai nụ bên nó đài chỗ và hai đứa bạn chẳng vì nó tổ lạc ca ở ban xua nơi chấm nơi chấm khăn chẳng hai bạn được chấm chọn khơi chọn cực đoàn chọn tăng thả nè vì sạc có hàng camera sạc thực hiện nữa đã đặt phẩm màn nè phẩm màn trung cái này nạc lạc nha hai cứ mình chấm tay thằng ai cả hai đứa để ti cả hai màu cả hai đứa คือมุ่นเตียดเนี่ยปรุธาอันนั้นยังจะชะลอซะเนี่ยกายโลกเวียกาเรียบจำไปมุ่นไปมุ่นมาเนี่ยหายอายคืนหนาได้เจนโจนั้นเนี่ยเนี่ยมาจมูกกุยจมูกหรือก็กุยไหลนาเทียดคือจำครอบมือจะอันนั้นคือป่าตึกมุ่นในเชียงตึกมาอันนั้นบ้านป่าชีอายเนี่ยจมรูปเจ้าละปอนเมียนอาตายังท่าอาการชงอบางยุ่งอาขกกันนะจมรูปเจ้าเนี่ยนั่นคืออาจจะช่วยจังหวะการชงอบางลูกมันดัดให้ลูกมุนตลาดแต่ตรงหนึ่งวิดีโอสวัสดิ์เพียบในสามารถนะ
ដោយសារតែមិនច្បាស់ហើយមិនគ្រប់ជុំជួយហ្នឹងសងសាយយ៉ាងម៉េចសងសាយថាជួបសម្លាប់ហ្នឹងមិនមែនជាអ្នកបាញ់ទេឬក៏យ៉ាងម៉េចសំខាន់សំខាន់តែប៉ុតបើសិនជាយើងមើលសាវតាយើងស្ដាប់ការបកស្រាយឬក៏សក្ខីកម្មរបស់ជនល្មើសដែលអះអាងថាខ្លួនជាជួបសម្លាប់ហ្នឹងយើងមើលបុគ្គលហ្នឹងក៏ជាអ្នកដែលមានទីលំនៅនៅជាដែន ហើយគាត់មិនដែលស្គាល់លោកមនិតកម្មឡៃទេហើយគាត់អះអាងថាគាត់ស្គាល់លោកមនិតកម្មឡៃហ្នឹងគឺតាមរយៈបុគ្គលម្នាក់ឈ្មោះពលលៀងបាទហើយមិនដែលជួបលោកមនិតកម្មឡៃទេគឺជួបតែម្ដងគត់ជួបតែម្ដងនៅក្នុងរេស្តូរ៉ង់មួយហើយព្រមឲ្យលុយ3000ដុល្លារខ្ចីអាហ្នឹងវាជារឿងមួយដែលយើងដាក់ចំណងថាមនុស្ស ទោះបីល្ងងប៉ុណ្ណាក៏មិនអាចជួបគេលើកទីមួយហើយឲ្យលុយគេ3000ដែរទីមួយទី2ខ្លួនឯងចេញពីប្រទេសខ្មែរទៅធ្វើការនៅថៃហ្នឹងក៏ធ្វើការនៅក្នុងចំការចំការគេដែរហើយគាត់ធ្វើការនៅក្នុងចំការរហូតដល់គាត់មានលុយទិញកំភ្លើងតម្លៃថ្លៃហើយគាត់មករកលោកមនិតកម្មឡៃនៅក្នុង ក្រុងភ្នំពេញប្រពន្ធណានៃគាត់មករកដល់ថ្ងៃជាងគាត់ថាគាត់អត់មានទៅគេងនៅតាណាទេគឺគាត់ដើរសម្រាកតាមការឋានសំណងលក្ខកម្មតាមនឹងអីចឹងវាដូចស្រួលពេកវាមានអាចំណុចដែលធ្វើឲ្យយើងគិតថាឆ្ងល់នឹងការចរចាទៅហើយនៅពេលដែលឃ្លានចំណុចនេះមួយទៀតនៅពេលដែលឃ្លានមនុស្សមកពីជនបទ ហើយនៅពេលដែលឃ្លានដើរចូលស្តាម៉ាតអាហ្នឹងដែលវាបើយើងគិតជាភាពលូសិកសម្រាប់ដូចខ្ញុំអីវាឃ្លានជាងការមិនទាំងហ៊ានមើលអាហាងធំធំហ្នឹងផងហើយហើយមកពេញហ្នឹងគាត់ស្គាល់តាឡានលំនិតកែមដីហ្នឹងមួយទេឬមួយក៏មិនហ្នឹងជាចំណុចដែលយើងគួរតែពិចារណាមួយដែរទី2រឿង បាទសំទោសលោកលោកជំនាញចា៎រឿងកាដែលសិចសក្កិកម្មឬនឹងខុសតាបាទខ្ញុំបន្តពីរឿងអាខេមរ៉ាសុខភាពមកខ្ញុំសើមគេទេមិនមែនត្រឹមតែខេមរ៉ានៅក្នុងអាដែលអាស្តាម៉ានេះទេអាក្រៅទៅទៀតបាទព្រោះហ្នឹងវាសកម្មភាពអាដែលអាចអាដែល ทหารท้าเนี่ยนั่นคือหรือพวกกรมนาหรือก็ไอ้นาคือยืนยุนไอ้ก็มาชี้เมาส์อยู่ตุกอะไรนาใครนะคือเนี่ยโจตามนาไอ้ตามนาใช่เจ๊งจะเว้นจะเทียดแต่ยังคือก็รุดหายอ่ะได้จะวีดีโอเนอะแต่เจ๊งจะตามนาใช่แต่นั่นคือยังแต่หายคืออาจมีปฏิกรรมเนี่ยได้ในปีลูกในปีเนี่ยมีบทมีอะไรไปเนอะใช่ อันนั้นก็สมก็ท่าเฮ้ยเนี่ยนุ่มธรรมดาที่มีแต่มันเนี่ยหนึ่งทีหรือก็มีแต่นาทีบ่าอันนั้นคือมือตามประกันมันนึกบ่าเนี่ยจูการคือมีแต่ได้อาช่วยได้นี่ท่าทหารเพลิงทหารเองจังใจบ่าเนี่ยให้มวยเทียดดูเจ็ดทับบริหารจีมอโต้ไอ้เนี่ยให้ก็ใจตัวเองจบมาดังจบมาเนี่ยท่องมาได้ คือใส่ตาเจ้าเจ้าให้ตัดนอนนะครับแต่ให้จะดักมือตัวให้จับเนี่ยมันใช่หุ้ยหายก็ไม่มาตัดดุกเมาเนี่ยเกิดนะอันนั้นโดยเชื่ออันนั้นถ้าเข้ามาสู้น่ะสะสู้มาใช่การพัดลมจะจังสงกัดติดจำนวนนั้นคือผลิตมาเนี่ยนั้นก็ลายบานลายไปตัดสักใครกรรมได้ในตุลาการในไงนู่น มันกาปิดไงตีมวยนึงปนตายกรองผลิตผมใบเนี่ยไงนงในลายปนตายสับเตยนั่นคือใจกรอมอัตนาซัวหรือปริญญาบาซัวดิ้งดาวอาซีจมเพลเตกรองตาริมรอบคลักคลักหนักยังก็จบมังกุยก็อีกเป็นเตยไอ้เรื่องใจลุยใช่ตาในเนี่ยเปียสัมนาการนี่มีมินได้จากกรอมหรือก็ปริญญานั่นคือมีซัวท่า การละทิศในการเอาใจลุยเนี่ยนักที่น่ะห้อยลุยระเบียบใหม่
lúc nãy cái đấy thì tua lôi việc bệnh miễn cho sớm một sớm thì như công tra cạnh son nhà thế mà nhá hay lôi những cái đa bảo màn cái đa đa được thập bảy phút ta đa cái đa mà rồi được hà sấp được môi có nhỉ chung sầm lấp chung cho cháu pin nó bàn chay hà bàn bạc cồn lưới ao lục cam lấy nơi nơi hàng bài muối nơi chợ vì miền ai cái gì để pin miền mình nhận để một ly hay còn hào thà phủ ly nữa nơi chợ muối như là nên cứ ở tại cái cọ bàn xua đôi lục lực bàn lực lại thế hãy bật theo mấy cha đôi chẹp ti ta ti cái lái nữa xua tăng bị ti cái lái nữa ở lùm ấy nhé ngày khai thế nó chạm ngày khai ná hay nó về nó miền là na kha nửng nửng nè rứa câu miền tây sập hiệp giảm mấy nhà đại nó ti tăng nữa nè hay giảm mấy chuyện có tờ sạ nếu đại nhà chúng muối cái sầm non này giá sầm non muối nè phân phía mà nè ở chỗ ba lo mà hay nó về nó miền chuột là na kha ấy là na kha mà nè dục đưa thứ ngay mà anh chị là nó cứ tạo ra hay đại kiểm tra ở lựa chọn năng lượng mình anh chị trong chấm nói nâng nó cứ tự lựa chọn nó mới ở ở quan nó tự cái này nữa tự ý na anh đấy là tự sợ nó đi sầm lòng mũi na để người này chạm này nhé dạ dạ nhé hay bàn tay này dạ hay cứ cái này xây lưới chứ này cái này nè mà anh đấy cứ như ở chết nè cứ thà cá na sớm cái nữa cứ hướng cho là cá cứ ta ở rốt cá bứt ở trong ở màu vậy vừa đấy cứ ở bàn trong ở tí rồi sao kiếm than được khoa khá tổn nữa vậy cô bẩm non đây lục đất hay lục tổn là mình từ sáng nó cứ thà cô sớm bằng kết bằng hai lục đất từ bảo thì tăng cứ đập bay xoay rồi nhẹ đẹp còn xây tiếp để hai miệt chẳng á để ở miền trấn thì cứ dừng hố cá phết mà thì mui miền dừng dừng bao trong hồ đấy ở miền từ đô thà ở sầm đau thà ở miền cà khúc khinh ở miền cù còn ấy thế ở miền thế cái này anh trẻ dừng ở hố cá phết cứ ta ta còn ở đây bàn chuột lục đất cá đấy lùi nâng cái chuôn dừng mé tôi nhớ cái này ná đấy có xua thế thế là lục đất cam lấy nó cứ ở đây đẹp mọi chuyện mà với cho lan có cái này nè với còn anh tới nó tới tạm ấy dạ miền lan chun tới thế rồi mỗi cô đã chi một tô đốt rồi chi thúc thúc rồi có miền kia chun tới ấy hồ hài chẳng tới cho nên lúc đất lúc lan vì lan nó trong sông cạn tới sang tới đấy cứ tam cá sấu chiêu bỏ azizrai hay nên tu azizra nó cứ อึนอางหาจุบสำหรับนั้นบ้านจ่าจั๊งปีภูมิรกวนนั้นคือภูมินครเพียสคมนครเพียนั้นในคาซินเรียบนั้นจั๊งมนจั๊งนั้นคือทาไงจั๊งนั้นคือมีมนตรีโยธามนตรีสรงบ้านติจูบก่อนจูบก่อนจะเจไอ้หายก็ไล่ตะซีมาไอ้ตะซีนั้นดุกนั้นเนี่ยบ้านตะซีชัวเด็กเลี้ยนมาตุ่มเละนู ในสกปรกบ่าปนท้ายให้ไปกดปราบในน้ำตาลากาจุบสำหรับปรางตาลากากดทากดไล่มาพนมซีมเรียบมาพนมปีนี้คือจีสลานกับปิโตลให้ขนงอาตุลตัวนั้นคือทาเนี่ยบาดล้านก่อนใหญ่จะบาดยังมองทากดโยมาตุ่มเล็กในสกปรกให้มีลานเล็กเซสซีตุ่มเนื้อมวยมาตัวโยก มาตัวโยกอึดอ่างนั้นมาบัดเติมมองบ่าให้มาตัดกรอยมาเมื่อสัปดาห์กรอยมาคือมัดแผลบ่หลุดมัดแผลบ่อึดอ่างนั้นชั่วโมงอมเอืองนั้นในภูมิจมูกกว่าในแต่จมูกนี้บานตัวตัวตุลซาปีอายุสำลักปีอึดอ่างนั้นปรากฏว่าครูนบานกลางอีทเฟอร์ให้ทวีจิตเฮียนบานประคายใบโรยตลาดบ่าปุ๊บท้ายในขนม ในขนมสับนาการนี่คือมันเมียนกาส่วนว่ามันเป็นเรื่องหนึ่งเดียวโดยเฉพาะเกตเตอร์ได้ถ้าเลยจูดสับนะให้จะผ่าแผลได้จูดสับจมูกเคลียร์นั้นถ้าเดี๋ยวเปลี่ยนอ่ะมองน่ะอันนั้นไอเมียนถ้าไอเมียนได้หรือถ้าเมียนกัดปลาในขนมอ่ะกรมพุนตามปัจจัยเคลียร์นั้นอันนั้นคือเมียนไอเมียนเนี่ย
Anh nói cái ai tạm đàn mới thái lấy tù sạp nó mình miên thế mà hai mà tù sạp thì tua nó gọi mua tiền nó cứ tù sạp lấy lấy nà anh nói cái lúc miên cơ cái ông mà tạm chi cái con nhá riêng đại dương tù sạp đó nó cứ miên miên cho phải tu không chi cái này mà nhưng trong thêm lục đất đấy vẽ con là riêng cả này chút sầm lấp nấy ยังคืนกาลปีจับจุบสำหรับตะบงโยมาเทือสังสกษัตริย์นั้นอัญญาเทืออ่างท้าจุบสำหรับนั้นเมาปีแขกตะการปตอปีมีนทางองค์การสังคมสิเวิลโรเคินเนี่ยสามพอมีนโรเคินท่าเอิดอ่างจุบสำหรับนั้นชั่วเอิดอ่างให้เมาปีแขกสิมเรียบบ้านอัญญาเทือหรือตลาดการนั้นบ้านจอดเตอร์จอดเตอร์ให้โรเคินท่าชนนั้นในแขกสิมเรียบ ประตอมอนี่ในเปรตได้ทราบนาการนั้นเกิดอังหรือก็ชุบสำหรับนี่อังจากลวนไอ้หมอปีแคบมันตีเป็นเจงจึงเอาแฮดนั้นโดโหลดโดโหลดให้จากกล้อมอดบ้านหรือก็ตลาการนั้นอดบ้านสู้ดึงดาวเรืองเจ็บอมบีเอาแฮดลงมาตีบ้านเจ้าเคยยึดยึดกิดมุ่งจิตในเคยจะเคยได้ มีรูปเพียบมุ้ยคือเคยลงไปในกายไหลได้เกี่ยวสำหรับหายนุ่งกุยหรือไก่หายกลายมาบันทะเลเตอร์ได้กล่าวแจ๊ะแจ๊ะนกกระโรสตาร์มาแจ๊ะถ้าเกี่ยวไอชุบชัวถ้าไอชุบชัวถ้าหน้าท้อรูปนึงให้หน้าปะฮ้อรูปนึง สมัยจากคลิปวิดีโอได้เคยยุโรปนึกก็หน้าทอดนะหายขาวจะมองมาพลื้อบาดเจ็บเจ็บสะใสนะประสบการณ์คุณนะลูกคุณเดินให้ลูกมือตัวมาดีมาที่รอมปีจำนวนมันปรับเลยมีจำนวนบาดเลยแต่ทราบยิ่งมีเนี่ยทุสับโจมมาโมยจำนวนให้ชมส้มเลือกสายทุสับมือปีขาดตะเกาลูกมัดลูกมัดสาธุลูกเยี่ยมสู้ลูกมัด มีนยบอมีนการโยนเครื่องอย่างไม่ได้บาดเจ็บปวดสากรอมทางไหนนี่บาดยังมือเครื่องจะสากรอมนั่งโดยเฉียดกัดดุดรวมเป้ใจประกาศสอนให้ดุดรวมเป้รวมอย่างไม่กัดตัวจะจับพวกมาชีวิตหายบ้ายังมือเครื่องจะอัพเมียนเอาขยมจังตัวเรียนกะเตอร์กัดตัวตรงนี้เมียนทางไม่ถึงทางลูกแก่ในนั้นจะกลายเป็นได้หรือไม่ ต่อกันได้หรือไม่ที่มวยที่สี่จึงจังที่ว่าจะได้ไปได้ทุกสำนักรถตามเพลินได้ผลิตเมียนอะไรมาตัวให้ขอจองเซ็นเป็นมอนั้นการแข่งเรื่องงานนั้นเมียนก็เอาไปตีตัวตีไปหาได้ได้รถไปได้จับเป็นไปตามมุกอีออนได้เรื่องงานเมียนตัวเด็ดอะ มีเงินจำนวนแต่ตอนนั้นตัวอักขระมาสมองคุณมาสมองคุณสนุติมุ้ยคือพยายามดังคือทาโลกจินรุกรุ๊ปคือโลกบรรดาการไหลอดมีนเมทวีเตโดยก่อเชื่อเรื่องมันมีนเมทวีไทยเรื่องสัปนาการปีดองไงที่มุ้ยสัปนาการองศิกดายคือก่อมีนได้ไทยไงนี่ปรกไม่นี่คือสัปนาการกรอนตาย ที่ออกกะประกาศสากรมก็มีเมทวีได้ตุจิยังนะใจกรอมบานประกาศทาตัวสำหรับตัวปรุงมตวนตัวอุกรัตนึงคือจวบสำหรับนึงคือเตาตัวตัวจวบปนสนีกีอมุจิวิตจำนายสำนองมวยเตี้ยสำนองรัฐบาลเวนีนึง คือใจกรอมมันอาสำหรับบานเต้โดยสามมันมีจุนรงครัวมันมีกรมครูซาจุนรงครัวมันมีเมธวีระบบจุนรงครัวดำนางในขนมสัมนาการนั้นดับใบเตรียมเตี้ยสำนองเกี่ยวกับประจีสไอหนึ่งประมาณอัดเมียนโดยฉะนั้นใจกรอมมันอาสำหรับจู่จำนวนจุนรงครัวบานเต้ตัวจริงอย่างนั้นตัวที่ใจกรอม บานประกาศทานจุนรงครุฑกรมครุษาจุนรงครุฑเนื่องแต่เมียนเปลือกดอกดาลเปลือกดำใบเตรียมเตี้ยสำนองบ่าสำนวนที่ปีโลกตัวละสำนวนที่สำคัญเดี๋ยวจำนวนเดี๋ยวเมียนการสงสัยนั้นคือ
ក្លាយនឹងគឺអត់មានការសួរច្បាស់លាស់ទេជួបសំឡាប់គាត់នៅបានឆ្លើយថាខ្លួនឯងហក់ឡើងម៉ូតូហ្នឹងដោយសារតែដើម្បីស្ទាបមើលថាតើប៉ូលីសមានអាវុធអត់នៅពេលដែលដឹងថាប៉ូលីសនឹងអត់អាវុធក៏គាត់ឲ្យទៅតែប៉ុន្តែអ្វីដែលយើងសង្ស័យនោះ នៅពេលដែលតកដាផ្លូវនឹងជួបសំឡាប់លើកជើងឡើងលើម៉ូតូបោះប៉ូលីសនឹងផ្សាយហើយបន្ទាប់មកគាត់ដាក់ជើងចុះទៅវិញគាត់រត់បន្តទៀតនៅពេលដែលទីចុងក្រោយគាត់ទៅឡើងម៉ូតូនឹងដដែលហើយម៉ូតូនឹងឈប់ចាំនៅដូចជាចំណុចដែលបានដាក់នឹងទុកចឹងបាទបាទអឺលោកបណ្ឌិតតើមានចំណុចមិនប្រកបដោយអីផ្សេងទៀតដែលលោកចំណុចលំដិតសង្កេតឃើញ នៅទៀតប៉ុន្តែយើងក៏មានថាតែប៉ុន្តែវាមានតម្រុយទៀតបាទតម្រុយមួយរបស់ហ្នឹងអាហ្នឹងខ្ញុំកត់ទុកហើយខ្ញុំដែលប្រសាទទុកនៅថ្ងៃទី23ខែមិថុនាឆ្នាំ2016ហ្នឹងបាទ ដឹកកម្មដៃបានផុសអាហ្នឹង Facebook មួយមានចំណងជើងថាចោលប្លន់ប្រវត្តិសាស្ត្រហើយថ្ងៃនោះខាងកដែអង្គភាពប្រតិកម្មមហានិទិសឯកាត្រេកក៏មានប្រតិកម្មហើយនេះគឺថាយើងនិយាយភាសាសាមញ្ញថាដែរវាយបោកទៅវិញហើយមានពលរដ្ឋរៀបលឺថា ទុកដេកកន្លែងនេះគឺមានគេប្រាប់ណាហើយអ្នកខ្លះថាមុនទៅទៀតឬអ្នកខ្លះថាក្រោយពេលអាដែលប៉ះប្រហោះហ្នឹងបណ្ណាតងប្រហោះហ្នឹងគឺអាដែលលីសុខិតថាគេប្រាប់លោកកន្លែងហ្នឹងថាជាអាដែល Facebook จงกลอยระบบก่อนให้แต่เขาไม่เห็นอ่างเทกระลือแต่ตรองจังจังคือประสันชีได้ดูท่าจิตตมโดยสำหรับจับกล่อมเสืบสวนคืออ้ายเขาแต่เสืบสวนประตอเจ็บบ่าเนื้อมีเทกคืออ่าได้มีแต่คลาดท่าอ่าได้ลุกได้แก่ไรเต้าปางเกตตามด่านมุ่นหนึ่งแต่เจ็บบ่าเขียนส่งเลยสาธุสาธุเทียบปีแคดไปไว้ลูกเห็น ฮัลโหลบ่าบ่าทุกท่านบ่าบ่าสมชื่อบ่าใครยืนจะออกไปเหรอโลกกระทรวงนั่งลูกเวทของกระทรวงบรรทุกทรายของนะบ่าบ่าชื่อบ่าบ่าแต่เช่จุ่มไปเรื่องกิจการแต่เลยโลกบริษัทแอมอะไรนั่นนะครับผมเรียกเป็นการใช้เสียสละในการถูกต้องถูกต้องไปเชื่อประรดนะบ่า ติดรถรับไปเชียร์รถกรุ๊ปรุ๊ปก็ตายอย่างนั้นลายทาไปเรื่องฮะจงแปะลอยใบฟอนต์ลายนะคือทักจะทาพูดพูดอัดซ้อมพูดอัดนองนะบ่าก็ตายอย่างใจใหญ่ก็ได้ใส่เชียร์ก่อนก็ทาก็ทาพูดพูดอัดนองมันติดนอกพูดอัดซ้อมติดนอกในพูดที่พูดอัดซ้อมซ้อมอย่างนั้นบ่าถ้าเราชมมาเป็นนักเคลื่อนงานซ้อมไงตั้งแต่เมกาจับในเรื่องจุดสำนักไปตั้งแต่ชมมาสองสูตรทาตาเรื่องเวียเชีย กมพ่อก็ได้ได้เรื่องของรัฐบาลนะบ่าเด็กก็ฟังคำว่าเป็นเคยเนี่ยเป็นเวอร์สการ์มพิบบาร์รบบารัฐบาลนั่งตุลาการคืออดขับไปโดยเชี่ยคือมีเจตนาเล็กๆน้อยๆนั่งนะบ่าอัตราหนึ่งตาลงกมพ่อยังไม่บ่ากมพ่อรัฐบาลกมพ่อยังไม่ บ่าคือผมคาดจอนที่ชัดเจนคือตามทารถทัศน์บ้าลุ่มนั่งตุลาการหาไปโดยที่มีเจตนาในตรงเรื่องหนึ่งนะบ่าจอนเรื่องแต่งนะบ่าบ่าใครจะสมรู้ได้จำจองตัวต้องรู้จำตัวค่ะตาขันหรือว่ารถทัศน์บ้าประกอบจินตนาการของใครได้ในตรงเรื่องหนึ่งนะบ่าบ่าสำหรับคุณตัวนั่นแหละบ่าตอนนี้ไหมบ่าขอบคุณลูกค้าบ่า ลุงดัชเด็กคนนี้ก็ทาตาเรื่องใดนั้นรัฐบาลจะตัวขอบประมาณเดียวรัฐบาลอันยาโทในการตัวเขาจะโรคยุทธโชจูนลุงในการใดแต่ไม่โรคโรคชาวบ้านรู้ตาแต่โรคกับเปิดสันดูเช่นพิรักเกิดเสื่อมเกิดเองนี่คือเนี่ย
dương ai thả ba nó khi ai thả ba cứ miếng cá khoa khác mà trong cá rô cá bật nó trong bất tới cái lấy nâng để dương sẵn có thông ngôn nâng cứ ca sớp một kết mối đà mình miên tầm lạp hiệp bình lĩnh nâng vì bọn có ở miên nịt tôn lạp hiệp nâng bất tế hai vì rùm lốp tầm lớn sất ưu riêng miên dịp vật bỏ bà chìa bọt hai cả tác bà cách nâng ca thịnh nì sất ưu riêng miên dịp vật bỏ bà chìa bọt nâng cứ chìa cả tác cách bỏ rọt đà miên chay nâng nâng rõ thỏm nâng đà miên chay nâng nâng sức đầy bà cách chìa sức có đầy bị sập nốt miên chay nâng nâng cả tất cả sân nhá sức đầy ông bí sức bỏ rọt nâng sức nhiều bài lãn lạc ní cứ chìa chùm nợ cho xung khăn bạn lúc nè xua mà nhé quạt xua tẹt toàn rừng bay bọn đồ la phong nâng thì thà và bạn nâng chứa thà chụp xung lạp dương bình vật hai xoay bay bọn đồ la nâng hai lúc nực dạ ám chậm lại thầy ca á án rồi bỏ chụp xung lạp nâng thà gót mò xung lạp nâng xác nè lúc nực cả em lấy chụp bẹo lùi quạt xong bà nâng bà ká ná chỉ rô tôi khuyên tham phó tăng phêm tên đẹp dương nâng khóa khám cho bà rô thầm ọt miên tế được xét vì ọt miên là chỉ mù là hết đại tư tâm lập thế được xét vì miên mù là hết đại tiền nhưng chẳng chẳng bán là ca sụp kê nâng đi tạm chung nâng khá khá nâng cứ khi chùm rút cháu là ở vây đại dương sống sai tế đó là phó tăng và ọt miên cái đấy dạ anh chỉ chụp một sáu hai cứ chơi chụp một sáu và anh túc trả ná đây được đẹp bò nè chấp trong này trong nghĩ mà chơi cái năm pì chmua cứ nơi chụp sầm lạp nơi khnông là cá nơi quạt bạc can chơi tại đó nơi pì đài chơi con suối chmua quạt nè quạt quạt chmua chụp sầm lạp cứ thả quạt sầm mình đôi chmua rùa mình đôi tơ cầu hai chmua này cứ chmua pì cầm nai tâm nè bản tay cày máu nó cứ khang chơi cầm bình chi ao ấy còn là bình chi an nữ sẽ để chấm lại rồi bỏ krusa cốt rồi mà đại cốt từng con hết sắt tay bình chi tha chụp sầm lấp nó mình chụp tha lực an bạn hơi tạm cả sầm chưa bỏ dưỡng cứ mật phe cốt để gọi runer chấm muối bật xong để gọi lọc bù hay nó cứ sắt tay chụp ướt an thành ọt miên lưu chụp chụp sầm lấp ấy thì đấy chứ nè, bậc mình nâng nâng tà lạc cá nâng tà lạc cá có bậc cá dẫn đây, tha chúa chuốc sầm lạp nâng cứ chìa lẽ rồi bỏ chun chúa ướt an đi tê cứ chìa lẽ dây của họ tê có vấn tai có mình ban bệnh chết tha hết ấy ban chuốc sầm lạp nâng trăm bách đô chúa nơi về tài khoản là tự bánh mà nuôi mình nhé nâng trăm bách đô chúa chứ chắc ai chỉ miền hai phong epic rồi mà cái na anh miền phò tang chạy sải nuôi chia cả phải chạy ở bờ ở thang khang cái này buồn cọ cua xà nữa thả quạt nắng mượt phe chia thẹp chạy nữa miền này cả phò đối chế đối chế đại quạt an thả lục được cam lây ở này nó có về ái phò đấy cái này chỉ phe quạt nữa đối chế mua hết rồi còn lấy đầm bay đã cọt bán sầm lạp đó như mẹ chỉ lúc lấy đã chỉ bẹ luôn như thế chả mình mới dạy tiền ông mà đặt nhận nó cứ chúc ba hai thai chỉ nhận sầm lạp mẹ hai xa rồi phiền cái vấn trái pho tàng máu cứ vậy ăn miên ấy mình nuôi nó tự sầm lạp kia chả rồi còn khăn kia ấy kia chả mà là hai cái đó phải biết mua hai cái tiền anh đúng không mua hai cái tiền nhiều rồi tiền thế đấy nhận thêm kề này anh du thế hãy học một số bài sáng các bạn cá bớt bên chẳng tự ổ cá bớt áo biết chẳng ổ màu trẻ mà chẳng bạn thà kiếm sau này thà thấy nhận tiền tiếp còn sau đó cứ đại ca thêm kề nó biết khác khoa khác mà khoa cho lo và khoa cho nó ổ cá bớt ổ khơi và chấm lấy mỗi lúc tôi là dưới màn trời khi hái từ nơi về đại quạt một đòi còng phồng phình lấy tam chấm nói xả xây rồi bỏ và mật phe quạt nữa đại hàng gì xây có bàn chuốc hàng tu tu xả xây ra có bàn chụp đá cứ tha về quạt mà đòi phồng phình nứng
mùi sắp đà kroi bị chạy trên bị phùm quát nó quát mà tu rực sắp tới mất phẹt quát nâng chúa ôm ương nâng prap thà quát bàn ca nghiêng thôi hai nâng phân bình như chị tì hiền được chứ nè rưu nâng ai cho phẹt quán ông gặp hiệp vô thiên tế hai tổ là ca cua tay sớm ổng kê tư lơ thang ông gặp hiệp vô thiên đại rực ọt bạc trọng nâng khiêm dân hạ tổ là ca thấu xua mấy bàn dìa chẳng quất ọt thế nè hay là ông cái việc đó, ấy đó, mà thằng nó để tìm mũi, dân khơi than này con ông sai bị đổ bỏ, Azazira nó nghiền, riêng ra đại tà la ca hay rùm cho muôn xã xây chợ này, đại tà la ca cụ này có hai quạt màu xùa đôi chỉ mật phe bỏ, ướt an rồi cấu trúc sầm lạp đó, hay tí tí thử sẽ sao chịu đăng thà tá dẹp về đọc ngay để quạt màu với những quạt nặng nề nào. Thằng nâng đại viên miếng thiếp trăm bạch nè, nó bê đại bằng hai viên tổ nó ở viên bằng hai cục trùng. Viên tổ sử dụng nó bằng hai cục trùng, hai khít tạc cam rồi bỏ. Khít tạc cam tờ lơ lục thêm lấy đi. Hồi chỉ khít tạc cam môi thông, mình khít tạc cam tồi tài chứ hay. Mà hai chốn, khiêm chưa tham, hai chốn bị bạ chưa tha lật tục thiếp rồi bỏ chụp xâm lập. Phrop tam ca lực lao bọc luôn, sọc tam ca lực lao bọc xa xây mà chân luôn nơi con ông phùm bọc gót rùm từ mùi nông cồng cơ xa phòng nâng bị bạc chứ tha xâm mắt tập hiếp rồi còn lất tập hiếp bọc chụp xâm lập nâng ai tự thơ khiếp lụng nật cam lấy mà nơi anh ấy cứ việc thuê oi xâm lô nâng đặng nơi nơi con ông hà chốn nâng chân tờ lá ca rồi cả nhà thôi nâng thấu tài sự một cái đậm bấy bọ sai nơi trùm ngon tại đó làm hai chốn cái này nè bàn việc ở trong ngõ dương mới khởi thảo ok chấn chụp sầm lạp nó vật chí nhẹ đại sầm lạp lụm đất cầm lấy tạm này ai mới coi trong mạch nhà nó cứ đại chấm lại đã mình tự sáng sai mình kích đó đó hướng cho bẹt lưới ta áp on kích thì vua đó lụm đất cầm lại giảm mạch trận nè khi mà sầm lạp đã xa lúc cả mình đất cầm lấy cho bẹt lưới kì trong tàu thế anh đang tập lá cán thổ vô cho đã thổ nó nè nó chú con mấy thế anh đang lại thô thế nè anh đang tha cho nó mong và đối che cứ nè cũng mà cho và can tha rồi an tha lụng được cam này cho bẹ lưới như là chưa thế và đồng bay áo cái đó cà phê cái thứ vô rồi bỏ lụng được cam này không và che lụng được một con tôi chỉ rằng là đấy bởi anh nhá bàn bằng hai bảy lần tha กะอันใดนี้อาจนึงมีการซื้อบังเกตต่อติดเตียเตะตรงหนึ่งจนซองสายเปียกป้วนนี่คือชุมลิสให้หนึ่งชุมจอบปัญไทยเรื่องตลาดกาตักกัดทำในเฮยนะเกิดท่าอันนั้นคือสลายเฮยอดเมียนไอซาหรือลึกเลยจำเมียนอันนั้นเมียนทวีไอแบบรังต่อว่าโตโตใช่ไหมอันนั้นจอบไหมนะอันนั้นคือซากรอมมึงเมียนอันไหนกรุกร้อนจอบสอบกรุบให้คือต่อว่าบ้านใช่ไหมบ้าน ได้สารออกไปให้ยมจิวิตาในสาขาเรียนออสโซมออกคุณลูกมันถึงที่ให้ลูกในเมียงในบ้านตามดามสุดดับปิดชุดหนึ่งตัวสวัสดิ์สไลบ้านสมอกคุณสมจิมิเลีย